안녕하세요, 방귀입니다. 간만에 운전합니다. 오늘은 왜 운전을 하고 있느냐, 지금 일요일 오후 4시 46분인데요 일요일 오후에 녹음을 가고 있어요. 네. 일요일에 보통 작업을 많이 하지 않는데요, 광고 녹음실은 주말에도 그렇고 밤 늦게도 하고 막 그러거든요. 네, 지금은 광고 녹음실에 가고 있습니다. 어떤 내용인지는 가서 봐야 되겠고요. 그래서 네, 주말이니까 또 편하게 움직이기 위해서 움직일 수도 있고, 그래서 차를 끌고 가고 있습니다. 날씨가 오늘 엄청 포근해요. 너무 포근해서 목소리 뒤집어지는 거 봐. 날씨가 엄청 포근해요. 참 따뜻한 날씨네요. 그냥 계속 직진만 하면 되나? 뭐 어차피 늘 다니던 길 쪽이라 가는 길은 어렵지 않고요. 광고 녹음실은 뭐 자주는 안 가서, 지금 가는 녹음실도 이제 4번째인가 가는 곳이에요. 네. 일요일 오후에 일하러 가는 거죠. 뭐 일이라면 일이고 재밌습니다. 이렇게 차 운전하는 거 항상 그 앵글이 카메라가 별로 예쁘게 안 나와서 지금 신경이 쓰여요. 어디? 네, 신경이 쓰여요. 잘 나오는지도 모르겠고. 날씨 좋네요. 잘 나오겠지 뭐. 그리고 뭐 잘 안 나오면 어때요? 다 그냥 그러려니 하고 보시잖아요. 4시 45분에 도착이네요. 스케줄은 5시에 잡혀 있거든요. 늦지 않게 도착은 할 것 같습니다. 길에 차도 별로 많지 않고, 일요일 저녁이다 보니 차도 별로 많지 않고 길도 안 막히고 뭐 그런 것 같죠? 네가 없는 거리에는 내가 할 일이 없어서 마냥 걷다 보면 추억을 가끔 마주치지. 떠오르는 너의 모습, 내 살아나는 그리움 한 번에 참 잊기 힘든 사람이란 걸 또 한 번 느껴지는 하루. 가사가 좀 헷갈린다. 갑자기 노래 불러봤습니다. 차 안에서 노래 부르는 거 좋잖아요. 갑자기 불러봤는데 가사가 생각날 줄 알고 불렀는데 약간 헷갈리네요. 성시경 거리에서 어떤 분이 댓글에 달아주셨는데요, 뭐 불러주세요 라고 했는데, 이 성시경 거리에서는
제가 노래방에 한참 다닐 때 발라드를 부를 때는 꼭 이걸 불렀습니다. 거리에서를. 그래서 가사를 거의 다 외우고 있거든요. 그런데 또 막상 이렇게 부르려니 헷갈리네요. 나중에 제대로 가사를 좀 숙지를 해서 다시 불러봐야겠습니다. 이 거리가 익숙했던 우리 발걸음이 나란했던 날 그리는 널 부르는 내 하루는 내 태워도 작사력이 좋지 않네. 날 부르는 목소리에 돌아보면 텅 빈 거리 어느새 수많은 네 모습만 가득해. 뭐 이런 가사였는데. 아이 진짜. 네가 없는 거리에는 내가 할 일이 없어서 마냥 걷다 보면 추억을 가끔 마주치지. 떠오르는 그때 모습 내 살아가는 그리움 한 번에 참 잊기 힘든 순간이란 걸 또 한 번 느껴지는 하루. 어디쯤에 머무는지. 이게 2절인가? 아, 궁금하다. 부푸른 내 가슴이 밤하늘에 외쳐본다. 이 거리는 널 기다린다고. 어떻게 하더라. 가사가 기억이 안 나네. 널 그리는 널 부르는 내 하루는 태워도 마주칠 추억이 반가워. 날 부르는 목소리에 돌아보면 텅 빈 거리 어느새 수많은 네 모습만 가득해. 이 거리에서를 왜 부르는 걸 좋아했냐면, 노래도 물론 좋아서 그랬지만 이 가성이랑 진성 넘어가는 이 부분이 제 음역대에 좀 잘 맞아서 부르는 재미가 있었어요. 그래서 많이 불렀고요. 성시경 표 발라드는 또 한 번씩은 또 이게 다 불러보잖아요. 따라라라 빰바밤밤밤 따라란딴딴딴 딘딘딘디딘. 차를 한번 멈춰놓고 가사를 보면서 한번 불러봐야겠습니다. 나중에 이따가 녹음 끝나고 오는 길에 한번 해봐도 좋을 것 같네요. 시간이 허락한다면 그렇게도 해보겠습니다. 영상 끝까지 봐주세요. 아니야, 이 영상 말고 그거는 따로 빼서 영상 하나 따로 만들어야지. 개수를 늘려야 되거든요. 제가 영상 200개 만들겠다고 뭐 이제 또 멘트를 쳐놨지 않습니까? 영상 개수를 늘려야 하기 때문에 요거는 다른 영상에서 부를게요. 정말
예, 개수 늘리기에 어떤 거리에서라는 제목이 주는 그 느낌을 참 좋아합니다. 제가 많이 걸어 다니잖아요. 뭐 낮이고 밤이고 새벽이고 많이 걸어 다니지 않습니까? 그래서 이 거리가 주는 그런 어떤 감성? 빈 거리 또는 사람이 차 있는 거리 또는 어두운 거리, 뭐 바람 부는 거리, 이 거리가 주는 그 감성이 저는 참 좋거든요. 그래서 이 거리에서란 노래를 듣고 부르고 하면 그 느낌이 참 좋습니다. 가끔 너무 걸어 다니서 어제는 스케줄이 조금 많았거든요. 하루에 다녀야 되는 그 거리가 있잖아요. 다닐 수 있는 뭐야? 무슨 말이야? 다녀야 하는 그 거리가 있는데 그 거리를 너무 많이 다니다 보면 다리가 저녁 때가 되면 좀 아파요. 어제가 그런 날이었어요. 저녁에 다리가 발가락이 아파가지고 그래서 저는 편한 신발 엄청 좋아합니다. 뭐 예쁜 신발보다 발이 편한 신발이 1순위거든요. 그리고 좀 발볼이 넓은 편이라서 신발을 이렇게 사이즈에 맞게 신으면 볼이 좁고 볼에 맞춰 신으면 앞뒤가 넓어지고, 그래서 사이즈를 이제 적당한 걸 찾으면 신다 보면 늘어나잖아요, 신발이. 그래서 이게 또 큰 신발을 신으면 많이 걸을 때 불편하거든요. 이게 신발이 움직이니까 힘줘서 걷게 되고 막 이러면 또 불편해지는 그런 게 있어서 제가 되게 많이 신는 브랜드 하나가 있습니다. 가격이 좀 싸진 않는데 할인해서 온라인으로 항상 주문을 해서, 그래서 그 브랜드 신발만 지금 몇 켤레가 있어요. 아주 제가 발이 편해하면서도 편해하는 그런 브랜드가 있습니다. 그래서 어제 많이 걷다 보니까, 그리고 녹음할 때 서서 하는 경우가 많거든요. 애니메이션 더빙 같은 경우에는 거의 100% 서서 하고, 게임 녹음도 서서 하는 경우도 많고요. 나레이션이나 뭐 어떤 그런 이렇게 편안한 녹음 빼고는 더빙 같은 거 할 때는 서서 하는데, 어제 좀 서 있는 시간도 많고 이래서 다리가 많이 아팠어요. 이래서 제가 종아리가 계속 붉어요. 평생 종아리가 가늘어 본 적은 없습니다. 그래서 바지 살 때 종아리 때문에 바지 고를 때 좀 제약이 있어요. 조금 타이트한 종아리 꽉 끼는 거 입으면 바지가 엄청 웃겨지거든요. 뭐 그런 애로사항이 좀 있습니다. 오늘은 그래서 평소에 좀 안 신던 신발을 신고 나왔어요. 운전하거나 많이 걷지 않는 날에 신어도 되는 신발들, 마음에는 드는데 발이 아파서 많이 걸을 수 없는 신발들을 이런 날에 신고 나오죠. 별거 다 신경을 쓸 때가 있어요.
그리고 이제 녹음실에 갔을 때 신발을 벗고 들어가야 되는 녹음실들이 있어요. 실내화로 갈아 신어야 되는 그런 녹음실들이 있는데, 그럴 때는 또 신발이 신고 벗기 편한, 신발을 신고 벗기 편한 신발들을 일부러 신고 나오기도 합니다. 신발이 신고 벗기 불편한 신발들은 그런 녹음실에 갔을 때 그 문 앞에서 신을 신고 벗고 해야 되는 시간이 너무 오래 걸리면 그것도 좀 불편하거든요. 그래서 이렇게 말하니까 엄청 까탈스럽고 깐깐한 사람 같다. 그냥 최대한 편한 상태에서 녹음을 하고 싶은 거죠. 근데 어떤 뭐 신발이라든가 뭐 옷이라든가 이런 것 때문에 그 녹음을 하는 그 내가 원하는 최고의 컨디션을 유지를 하지 못하고 녹음을 하기가 싫거든요. 최대한 편한 상태에서 녹음을 하고 싶거든요. 그래서 그런 상태를 유지할 수 있는 어떤 그런 여러 조건들을 만들기 위해서 신경을 좀 씁니다. 뭐 전에도 말씀드렸지만 부채 같은 것도 겨울에도 항상 가지고 다녀요. 그래서 부채도 여름이 날이 조금 덜 추워도 덜 더워도 덜 추워도 덜 더워, 추워도 덜 더워도, 뭐야 이렇게 복잡해. 녹음실 안에서 이제 뭘 하다 보면 땀이 나는 경우가 있거든요. 에어컨을 틀 수 없는 그런 녹음실 같은 경우에는. 그래서 부채를 요즘도 갖고 다닙니다. 저번에는 또 한번 그 국악 분위기에, 판소리 분위기에 또 녹음을 할 때가 있었는데, 그때 또 이제 부채를 손에 부여잡고 필 한참 받으면서 또 그렇게 또 했었죠. 그럴 때 부채가 있어서 너무 다행이었어요. 신나게 했었습니다. 그 노래도 꽤나 잘 나왔거든요. 링크 한번 걸어서 또 들려드릴 기회가 있었으면 좋겠습니다. 노래는 다 나왔는데 영상이 아직 제작이 안 돼가지고 모르겠네요. 이 영상을 올릴 때쯤에는 또 제작이 끝나서 뭐 할 수도, 이미 링크를 걸었을 수도 있겠죠? 네. 생각보다 너무 빨리 도착하는데요? 너무 빨리 도착하는데요 란 말을 꺼내자마자 길을 생각 없이 또 운전을 하다가 직진을 해버렸네. 꺾었어야 되는데. 여기는 일방이고, 내비야 새로운 길을 찾아줘. 어차피 그 길이라 조금 돌아가도 상관은 없고요. 여기 지금 이게 제가 광고 녹음실에 가고 있는데, 요 블럭에, 여기 강남구청 인근이거든요. 이 블럭에 녹음실들이, 광고 녹음실들이 꽤나 많이 이렇게 산재해 있습니다. 그래서 광고 녹음 많이 하시는 성우분들은 이 동네를 여기서 왔다 갔다 하면서 그렇게 녹음을 하시죠. 아주 경제적으로 이동을 하시죠. 앞에 차가 길을 헤매고 계시네요.
주차 자리가 없는 것 같아요. 자, 일단 저는 여기서 잠깐만 주차 자리를 좀 찾아보고 하겠습니다. 이따가 영상에서도 뵐게요. 잠시만요.